একদম গোটা লাগি গৈছে সব এটা নড়াই আৰু এতিয়া এনেকা অৱস্থা চাই দেখক বঢ়িয়াকে উঠি আছে ইয়াত খাবলৈ বহুত টেষ্টি হ'ব দেই এতিয়া বাছ 5 মিনিটমান ৰাখি দিলে হৈ গ'ল আৰু খাই চাওঁ এতিয়া এইটো চাওক এতিয়া মই বইল কৰি ফালে ইয়াত উঠাই ৰাখিলোঁ এনেকা হৈছে চাওক এইটো বঢ়িয়াকে সিজি গৈছে এইটো পানীটো পেলাই দিম এতিয়া মই এইয়া চাওক এনেকা ৰেডি এইয়া অলৰেডি এতিয়া মাছটো ফ্ৰাই হৈ গ'ল বঢ়িয়া আছে চাওক এইটো আমাৰ এইটো দুটা আইটেম হৈ গ'ল এইটো কচু আৰু মাছ তার মানে আজি আমার খাদ্য তো হবো আঞ্জা তো হবো কচু আর মাছ কচু আর মাছ এটা বনাবো এটা এইয়া এটা আরম্ভ করো রান্নাটো মানে কচু আর মাছ আর কি ওর মছলি এনেকা সবচেয়ে আগতে এই ইয়াত ফ্রাই করে ললো অকমান এটা কচু তো দিম আর এটা এইটো চাওক এতিয়া মই দি আছো কটাই আনে কৰিছো দেই নোৱা এতিয়া বঢ়িয়াকে হা এয়া চাওক কেনেকা হৈছে এতিয়া পুৰা ট্ৰাই কৰি আছো মই এইটো চাওক কেনেকা এইটো পুৰা বহুত আঠা আঠা হয় তাৰমানে কচুত বহুত আঠা থাকে গাম জাতীয় বস্তু এতিয়া পুরা এনেকা গুড়া করব লাগবে এটা সব এইয়া মানে শুকাই গল মানে ঢিলা আছে তো অলরেডি বইল করা আছে ইয়ার কারণে হিজি গেছে সব ওরা কে সব পুরা লাগি ধরেছে ইয়া আঠা হয়ে গেছে মানে আঠা বহুত আঠা আছে এইটি এইটো সব একদম কটাকে লাগি গেছে সব এটো নলাই আর এটা এনেকা অবস্থা বাপরে এটা মই গরম পানি দিব লাগিব ইয়াত দিবৰ কাৰণে আঞ্জাত দিবৰ কাৰণে জুইটো মই কমাই ল'ম অকণমান আহা দে এতিয়া চাওঁ এতিয়া আমাৰ মাছৰ পেটুটো কেনেকুৱা হৈছে মাছৰ পেটু মানে এতিয়া মাছৰ পেটুত দিম এতিয়া বেঙলাটো ফ্ৰাই কৰি আছোঁ আৰু এতিয়া অ' হ' অলপ জ্বলিলে অকণমান জ্বলিছে জ্বলিব নালাগিছিলে এতিয়া যোনটো এইটো মাছলি পেটু দালি দিছোঁ গুড়া হৈ যাব এইটো লাষ্টত অকণমান পানী দিব লাগিব এইটো হৈছে গিলা হৈছে আমাৰ এইটো পানীও গরম হয়েছে এটা পানি দিয়ে দিও অকমান পানি দিয়ে দিল মই ইয়াত পুরা গুড়া করব লাগবে তেতিয়া হলে ভাল হব আর টেস্টি হব বাস নমক নিমক দিল আর এফালে দিয়ে দিল নিমক বাস এইটো হৈ আছে আমাৰ এতিয়া এতিয়া মই ইয়াতে মাছলিটো দিম আৰু এই বাহিৰত আমাৰ কাটা মছলা আছিলে এইটো বিচাৰিব আহিছোঁ মই ক'ত বা আছে এতিয়া কাটা মছলা এইটো অকণমান আছে এইটো এক দুই তিনি এই অৱস্থাই নাই আৰু কাটা মছলাটো বেচাৰা শেষ তো এয়া কাটা মছলা আনিলোঁ মই অকণমান এইটো মই ক'ত দিম ই চাটনিত দিম চাটনিত চাটনিতে দি দিম
Itia ada smell lagi war buri ya ke? Itia iya, kata masala tuh mau singi pale di dim. Amar koi kisah itu, nah, sokuman smell lagi waro, tasty hubo, was, mau yang dom bahu hal pahu itu. Ami kata masala buli kong, ami boro bahasa gonggar dunjia buli kong itu, gonggar dunjia jeng gusau dayar. Boria. Oi kal itu chutney itu amar ekdom buria ari yane sob chutney hoi gol itia moi itu bolai dim itu moi bondo kori dilu bolai disu moi best je amar anja to hoi ase itu nohuru, mau itu gota-gota pelai dimi yate, iya, pelai dilu, itu bisa bohodi tasty hobaro, itu sok kene kau isya, olop, nah, hobo ya ro, bisi time na ya ro, itu sok, mane sob geta mane gura nokoru, itu mane ekdom आलू निश्चिना कामरी खावा बावा के को बाला गया रो इतिहास होले भल लगे इनका ऐटा मने इनका ही रखी दो वाह प्रे आठा आठा बहुत ही आठा होगी से सब आठा आठा ऐ तो दिखाया सो मैं आंजा ऐ तो सब कैने का भोया से उतिलिया से जबरजस उतिलिया से মানে কসু আর মাছ আনজা খাই দেখো বড়িয়া কি উঠি আছে ইয়া খাবলে বহুত টেস্টি হবে রে এটা আমরা 5 মিনিট না রাখি দিলে হই গলা রে যা মাছ এ আছে অলরেডি এটুও ভাতৰ লগত বড়িয়া কি খাও এইটো সব আর এইটো চাটনিটো হই গল মানে মাছৰ পেটু আর বেঙনা রেডি ya sam, amar anja tuh hoi jaba lagi ya, ah ha ha iya, tasty hobo deh, itu ya sabo, bukut atha usi sih, iya, wow, hosai deh lagi usi, atha atha iya, hoi gisi itu ya, amar anja ready itu ya, iya sam, boria deh, ready, eneka ke sam. Ready, ekdom. Itu. Ready hoi gise. Iya sok. Amar kusu aru mas anja ready hoi gise. Itia moi khai phale test korim keneka hoise. Moi khai phale dikhe aso apnalokok. Itu sok ki boria hoise sok. Itu khusus tuh okoman dangoro piece rakhi su, mane kamri khawa karne, iya sok, ki boria lagi sih, ekdom, okoman thanda ho badiu, nohle gorma gorme mur muk tu joli jabo pura, iya ready final, itu sok, anja tu, eneka ke sok gurai disu, lagi sih, sup tuh yang bisi moja lagi buat aku. Boria, pura bhal ke mar lagi sih. Tasty. Boria hoi cede. Kuk tuh, hahaha, mau boria kali kiki hobo belenggu kok balik mau boria, na, terus tuh, apna lagi kena kah, khai, mas aru kosu, apna lagi jona bo,
মই জেনেকা ৰান্ধিছো তাতছে বেলেগ ধৰণৰ আপোনালোকে ৰান্ধিব পায়ে মইটো এনেকা সিম্পল আগতে কচুটো বইল কৰিলো বইল কৰাৰ পিছত মাছটো ফ্রাই কৰি ললে আগতে তাৰছত পিয়াজ অকমান দি ফালে পিয়াজটো হালকা সা ফ্রাই কৰি কচুটো দি দিও যোনটো বইল কৰা কচু হয় এটো দি দিও দি উঠি গৰম পানী পানীটো আগতে বইল কৰি লওঁ বইল কৰাৰ পিছত দি দিও কচু আঞ্চাত অকমান যেতিয়া তেলটো মিক্স আপ হৈ যায় তাৰপিছত অকমান পিছতে মাছটো দি দিওঁ বাছ ডুবাই দিওঁ ডুবোৱাৰ পিছত এনেকাকে দহ মিনিটমান ৰখাৰ পিছত এইটো ৰেডি ফাইনেল কুক হৈ যায় এনেকাকে ফাইনেল কুকৰ পিছত এইটোৱে প্ৰডাক্ট অ'কে দোস্ত আজিৰ ভিডিঅ' এই